자, 1라운드 시작됐습니다. 자, 빨간 글러브의 김동우 현 챔피언, 그리고 흰 글러브 유경모 전 챔피언. 두 선수 처음 1라운드부터 긴장감. 지금 들어오는데 바로 두 선수 앙금이 있거든요. 유경모 선수 잽. 김동우 선수의 빠른 잽, 바디 잽. 지금 하나 타격 컸어요. 라이트 걸고요. 초반에 또 김동우 선수의 전면 특허 좀 빠르게 드라이브를 걸고 있습니다. 바디까지. 압박 좋습니다. 지금 특유의 유경모 선수 붙어서 인파이팅. 중거리에서의 김동우. 두 선수 서로 오해가 쌓여 있는데 잘 풀렸으면 좋겠습니다. 서로 정타가. 어퍼. 지금 정타. 차바 잘해야 돼요. 지금 들어오는 거 같이 걸면서. 원투 붙어서 숏어퍼. 지금 라이트 바디. 1라운드가 길어요. 지금 잽 주요합니다. 두 선수 표정이 라이트 큰 거. 붙어서 유경호 붙어서 레프트 바디. 지금 원투 스테이트로 받아쳤고요. 30초. 레프트 바디. 두 선수 물러서지 않아요. 바디까지. 바디 공격 유효합니다. 지금 잘 찔렀고요. 잽. 1라운드 끝. 1라운드 끝. 1라운드 끝. 1라운드 끝. 지금 1라운드가 끝났는데 지금 종소리를 못 듣고 공격이 많이 들어갔어요. 지금 1라운드 상황은 지금 서로 몸이 안 풀린 상태에서 서로 피치를 올리다 보니까 서로 체력을 많이 낭비를 했고, 지금 김동우 선수의 레프트 바디가 몇 대 들어갔고, 유경모 선수의 원투 스트레이트가 또 반대로 몇 대 들어갔습니다. 자, 바로 2라운드 시작. 바로 2라운드가 시작됐습니다. 더블 잽. 이제 서서히 숨이 조금씩 트이긴 할 거예요. 지금 중거리에서의 김동우 선수 잽. 나이스 잽. 유경모의 나이스 잽. 지금 계속 바디를 두들기거든요. 선수. 유경모 선수 발을 살짝 살려주면서 살짝 몸이 풀린 것 같습니다. 1라운드보다는. 들어오는 거 앞선 훅으로 견제. 지금 잽. 저 잽이 무섭거든요, 지금. 이제 양바디. 같이 잘 응수했습니다. 나이스. 유경모 선수. 잘 몰아붙였어요. 지금 들어오는 거 더킹으로 피한 다음에 어퍼 스트레이트까지. 묵직합니다. 지금 두 선수 중량급이다 보니까. 숏어퍼 원투 스트레이트. 두 선수 시작. 레프트 바디.
양훅. 와, 진짜 물러섬이 없습니다. 마치 그때의 경기를 회상하는 듯한. 들어오는 거 훅으로. 잽으로 잘 견제했고요. 두 선수의 숨소리 여기까지 들립니다. 쇼더퍼, 역시 쇼더퍼. 레프트 바디 살짝 걸렸고요. 양후. 잽으로 잘 끊었고. 지금 쇼더퍼 좋아요. 지금 몰아붙이는 유경모. 레프트 바디까지. 자, 30초. 잽. 원 바디 스트레이트 상당히 강하게 잘 넣은. 지금 원훅. 30초. 지금 중거리에서 김동우, 근거리에서는 유경모가 지금 유리하게 잘 이끌어가고 있습니다. 지금 잽 나오는 거 잘 걸었고요. 훅 스트레이트. 잘 피했어요. 2라운드 끝. 동우 머리끈. 지금 두 선수 실제 시합을 방불케 하는 스파링을 하고 있습니다. 8조 원이 주나요? 예. 말해야 되는 거. 자, 3라운드. 자, 이제 후반 라운드에 진입했습니다. 자, 두 선수 이제 3라운드에 진입했으니까 몸은 다 풀렸을 거고 서로의 간을 봐야 되겠죠. 원투 스트레이트, 원 바디. 지금 들어갑니다. 유경모. 바디 스트레이트. 가볍게 툭툭 잘 치고 있어요. 원투 스트레이트. 카바 좋고요. 오히려 발을 쓰는 유경모. 자, 김동우의 중거리 잽 상당히 지금 주요하거든요. 잽. 들어오는 거 회피하면서 어퍼로. 들어오는 거로 항상 어퍼로. 바디 치고 바로 훅으로. 지금 하나 걸렸어요, 김동우. 레프트 바디까지. 지금 다시 돌려주고. 지금 용호상박입니다. 지금 두 선수의 거친 숨소리만 링에서 계속 들리고. 지금 들어갑니다. 들어오는 거 다시 받아치고. 지금 딱 몰아붙이는 유경모 선수. 저 훅 같이 하나씩. 오퍼 바디. 쟤. 라이트. 두 선수가 사실 지금 운동이 제대로 된 상태가 아닌 상태에서 지금 스파링을 하기 때문에 몸 상태가 아주 좋은 상태는 아닙니다. 들어가다가 라이트 하나 걸렸고요. 아주 페이크 주면서 카바를 올려주고. 아주 유경모 선수 붙어서 좀 해볼 의향이 있는 겁니다. 레프트 바디 잘 막았습니다. 레프트 바디. 지금 어퍼. 지금 붙었습니다. 서로 근거리. 자, 30초. 지금 같이 훅이 이건 바로 스트레이트. 지금 연타. 지금 들어오다가.
아, 레프트 바디. 3라운드 끝났습니다. 지금 3라운드. 지금 쉽지 않습니다. 두 선수 다. 자, 마지막 라운드. 자, 이제 가장 힘든 라운드 4라운드가 남았습니다. 자, 이 마지막 라운드에 모든 혼을 실어서 자, 앙금까지 모두 풀렸으면 좋겠습니다. 자, 두 선수 주목을 하는 뜨거운 대화. 이 마지막 라운드에서 모든 걸 쏟아내고 서로 앙금을 풀어내고 오퍼. 유경모 선수 계속 더킹 후 어퍼를 노리고 있고요. 붙어서 받아치는 유경모 선수 못 빠져나가게 계속 김동훈 선수 코너에서 같이 싸우고 있습니다. 주먹이 계속 나와요. 지금 숙박 노렸지만 잽 하나 크게 걸렸어요. 지금 김동훈 선수 지금 같이 잘 받았습니다. 지금 잽이 되게 주요해요. 지금 잽에 많이 걸립니다. 하지만 어퍼가 좋은 유경모 스트레이트로 많이 봉수를 하고요. 레프트 바디 이은 어퍼까지. 스트레이트 하고 사이드 잡고 지금 바로 훅으로. 지금 두 선수 오히려 1라운드보다 더 몸놀림이 더 좋습니다. 지금 시간이 다 가고 있고요. 바로 몰아붙이는 김동우, 다시 받아치는 유경모. 지금 라이트 하나씩 같이 적타 왔다 갔다 했습니다. 큰거. 지금 하나 서로 정타. 숏어퍼. 계속해서 짧은 펀치, 계속 오고 가는 펀치들. 주먹이 멈추질 않아요. 계속해서 나갑니다. 머리 받고 싸웁니다. 지금 누가 주먹 숫자 많이 내나 거의 싸움하듯이. 지금 받고. 지금 크게 하나 들어갔고 30초. 지금 계속 이렇게 싸우나요? 진짜 머리 맞고 끊임없이 나옵니다. 아니 주먹이 멈추질 않습니다. 지금 스파. 사람들 끝. 지금 김동우 선수 유경호 선수한테 가가지고 같이